มิงลาวาชิญิมานาวากะนี่ติเสร็จไปนี่จาဖြစ်တဲ့ပရလောကတရေတစီကဝေဇလန်းစီစဉ်လေးပြန်လဲရောက်ရှိလို့လာပါပြီရှင့်ဒီကနေ့မှာတော့စာရေးဆရာဇေယနာယမညာရေးတာထားတဲ့အောင်မြတ်တာနဲ့ဖျားဆောင်ဝေဆိုတဲ့ဇလန်းလေးကိုတင်ဆက်ပြီးတော့မှာဖြစ်ပါတယ်ရှင့်ဒီဇလန်းလေးကိုမတင်ဆက်ခင်ဒီဇလန်းလေးရဲ့ပိုင်ရှင်ဖြစ်တဲ့စာရေးဆရာဇေယနာယမညာကိုကျေးဇူးအထူးတင်ရှိပါတယ်ရှင့် ကျွန်တော်လည်းကိုတောက်ရကိုခေါ်ပြီးတော့ထန်းသုံးမင်ရွာကိုထွက်လာခဲ့လိုက်တယ်ထန်းသုံးမင်ရွာကိုရောက်ဖို့တည့်ရည်တည့်အချိန်ကြာခဲ့တယ်ရွာဝင်ဝလည်းရောက်ကိုတောက်ရကဟဲ့လူခင်ဗျာကြောက်ကိုဘယ်ခေါ်လာတာလဲဘာဖြစ်လို့လဲဒီရွာမှာခဏဝင်သားမလို့လေခင်ဗျာပတ်စံမလို့ခြင်းမူးလားလိုခြင်းတော့ဗောဒါပေမဲ့ဒီရွာကိုကြောက်ရောက်ဖို့တို့လို့ပဲစိတ်ထဲမှာယင်းနေနေတယ်ကိုတောက်ရစကားကြတော့ သူ့အသေးစိတ်တွေကသူ့ကိုနှိုးဆော်နေမှတိလိုက်ရတယ်ခမည်းစိတ်ထင်လို့ဖြစ်မှာပါကျုပ်တို့အခုညာဖုံးရှင်စီတီကိုသွားမယ်လေအဲ့ဒီမှာညာအိတ်ရမယ်သွားဆိုတော့လဲသွားကြတာပေါ့လာပြမိုးချုပ်တော့မယ်ခမည်းကနှိမ့်လိုက်တာဆိုပြီးအရှိကနေခတ်တုတ်တုတ်ထွက်သွားတယ်ကျွန်တော်လဲသူ့နောက်ကနေမသိမသာလေးလဲသွားရဲ့အကဲခတ်နေလိုက်တယ်ညာဖုံးရှင်စီတီကိုလဲရောက်ရောဟဲ့လူဒီစီတီကိုလဲကြောက်တိနေသလိုပဲဗျ
ก็ตีเราหน้ามาเปลี่ยนไหมอ่ะคุณรอเสร็จแล้วไอ้เท่ามาปาร์เรงก็เปลี่ยนดีสาวิตีเอ็งเราเจ้าลูกเสียชีวิตลูกเราไหมลูกเปลี่ยนไหมมาเปลี่ยนดีต้องลงทบไปเลยเด็กกูเต้าอย่างเลยคุณน้ากับปีทาเรงก็เปลี่ยนดีสาวิตีเอ็งเราเจ้าลูกเสียชีวิตลูกเราไหมลูกเปลี่ยนไหมมาเปลี่ยนดีต้องลงทบไปเลยเด็กกูเต้าอย่างเลยคุณน้ากับปีทาเรงก็เปลี่ยนดีสาวิตีเอ็งเราเจ้าลูกเสียชีวิตลูกเราไหมลูกเปลี่ยนไหมมาเปลี่ยนดีต้องลง
ကျွန်တော်စိတ်ထဲမှာကိုတောက်ရရဲ့မသိစိတ်တွေပြန်ပေါ်လာတယ်ဆိုတာသိပေမဲ့ကိုတောက်ရခမရစိတ်ထင်လို့ဖြစ်မှာပါဒါပေမဲ့ခမရဒီဇီးရပေါ်ကအောက်ဆင်းလို့မရဘူးနော်အောက်ဆင်းရင်ကျုပ်ပတ်စံများများရတဲ့နေရာကိုမခေါ်သွားဘူးဟဲ့လူကျုပ်ကိုပတ်စံများများရအောင်လုပ်ပေးကျုပ်ခရီးတည်တယ်ဒီဘောကနေမစင်းဘူးအခုစားပြီးရင်အိမ်မှာဟုတ်ပြီလေဒါဆိုရင်ခမရနားလိုက်အောင်ကျုပ်ဖျားပေါ်တက်ပြီးဖျားရှိခိုးလာအောင်မယ်ကျွန်တော်လေကိုတောက်ရကိုစကားလွှဲပြီးတော့ဇရက်ပက်လေကိုစီးချထားလိုက်တယ်မတော်တဆကိုတောက်ရတစ်ခုခုဖြစ်သွားရင်ကျွန်တော်တာဝန်မကျေမှာဆိုလို့ကျွန်တော်လဲစိတ်ချရတဲ့ထီစီးချပြီးတော့ဖျားပေါ်တက်လာခဲ့လိုက်တယ်ဖျားပေါ်ရောက်တော့လွယ်ဤထဲကအမွှေးနိုင်ဖျောင်းနိုင်ထုတ်ပြီးပူဇော်လိုက်တယ်ပူဇော်ပြီးတဲ့အချိန်ကျွန်တော်နားထဲမှာမွေးတွန်းတဲ့တဲ့တဲ့ကိုကြားလိုက်ရတယ်ကျွန်တော်လဲမသိချင်ရောက်ဆောင်ပြီးပြီးစိတ်နေလိုက်တယ်အချိန်နဲ့နဲ့ကြာတော့မွေးတွန်းတဲ့တွေကဘေးနားပပက်လေးကနေကြားလာတယ်ကျွန်တော်အာယုံနဲ့မြင်လိုက်ရတာကမွေဟောက်အကောင်ပေါင်းများစွာကျွန်တော်ကိုဝိုင်းထားတာပဲအရွယ်အစားမျိုးစုံပပင်းမျိုးစုံနဲ့ကြည်နေရင်မွေဟုတ်ကြီးကများတဲ့ရများလာတယ်မွေတွန်တန်လေးကလည်းပိုးကျယ်လာတယ်ကျွန်တော်လည်းမြစ်တောင်ပို့ပေးနေလိုက်တယ်မြစ်တောင်ပို့ပြီးတော့ဇီးဒီလေးကားကနေတက်လာတဲ့ရွှေရောင်မွေဟောက်ချက်ကောင်ကိုတွေးလိုက်ရတယ်မွေအကြီးကောင်ကြီးကရွှေရောင်တဖိတ်ဖိတ်တောက်နေတဲ့မွေချောက်ကောင်ကျွန်တော်အနားရောက်လာတော့ရုတ်တရက်ဆိုသူလို့ဗပင်းကြီးတွေမွေးချလိုက်တာလင်းမတစ်ချက်စာလောက်ရှိတယ်။ကျွန်တော်နဲ့တလန်အကွာကနေဗပင်းကြီးတွေမွေးရင်တစုံတရာကိုစောင့်နေတဲ့ပုံပဲ။မကြပါဘူး။ဇီးဒီလေးကားကနေထက်တက်လာတဲ့ကျွန်တော်ခြေတလုံးလောက်ရှိတဲ့မွေးဟောက်အဖြစ်အောင်ကြီးကိုမြင်တော့ကုနာကလှုပ်လှုပ်ရှားရှားဖြစ်နေတဲ့မွေးဟုတ်ကြီးကမိ့ကိုရင်းနဲ့ဖျန်းသလိုညင်သက်သွားတယ်။မွေးဟောက်အဖြစ်လဲကျွန်တော်အနားရောက်လာတော့ရွှေရောင်မွေးကျူချောက်ကားကမိုးထားတဲ့ပကင်းတွေကိုချထားလိုက်တယ်။ပကင်းတွေချလိုက်တာနဲ့အခိုးငွေတွေထွက်လာပြီးခုနကမွေဦးကြီးကိုဖုံးသွားတယ်။အခိုးငွေတွေကတဖြည်းဖြည်းပျောက်သွားတဲ့အချိန်မြင်လိုက်ရတာကရွှေရောင်ဝတ်စုံနဲ့ယောက်ျား၆ဦး။ပက်ပြူဝတ်စုံနဲ့အဖိုးဦးတူသူတို့ကကျွန်တော်ကိုကြည့်ပြီးတော့ဇေယျဘော်ကလူကိုခေါ်လာတာဘာလို့ဖြစ်လဲ။ကျုပ်တို့ကိုအန္တရာယ်ပွေးဖို့လား။မဟုတ်ပါဘူး။ဇေယျဘော်ကလူရဲ့ပုံမှန်အသိစိတ်ကိုပြန်ရအောင်လုပ်ပေးဖို့အကူအညီလာတောင်းတာပါကျွန်တော်စကားလဲဆုံးတော့ရွှေရောင်ဝတ်စုံဝင်ထားတဲ့ယောက်ျားတစ်ယောက်ကမဖြစ်နိုင်ဘူးကျောက်တို့အမျိုးနွယ်တွေကိုတေးကြအောင်လုပ်တဲ့သူကိုကျောက်တို့ဒဏ်ခတ်ထားတာသူ့ကိုတေးအောင်တော့တတ်ချင်တာလုံမရအောင်မှတ်ညံပြအောင်မလှုပ်ထားတာခမရအသက်မသေးချင်ကျောက်တို့စီကနေထွက်သွားပါဒါနဲ့အခုခေါ်လာတဲ့လူကမိတ်ဆွေတို့အမျိုးနွယ်တွေပေါ်
บ่รู้เมียวเลิกเรื่อยๆเลิกแค่ลูกเลยเจ้าตีเช่นเนี่ยก้าวมีเลยขมย่าตีเช่นเจ้าตัวเปล่าๆไหมขมย่าขอลาได้ลูกเยี่ยช่ามาเนื้อขาเสียชีเลยเนื้อขาเสียชีเดี๋ยวลูกเด็กก็มวยเด็กก็นายเนี่ยเจ้าเล่มชีกูทำไมแม่ตัวก็ล้อบาดเจ็บมวยมาเด็กเจ้าตัวมีอยู่ในลูกก็พามียังซ่าเลยเจ้าตัวมีอยู่ในลูกก็ที่พี่อาโก้มาเจ้าซ่าจ่าเลยที่นี่อาโก้ตัวยาวลาบีโร่เจ้าตัวมีอยู่ในลูกก็เยี่ยเยี่ยเสียเสียพังเลย ตัวกูรักษาจุกเจ้าจูซาเก็บไปไหมตัวมาปลาอะไรเนื้อขาเสียเจ้าเจ้าตัวพามามาเล่าไหนเขียวน้าสาวตัวกันเนี่ยเจ้าตัวเลิกแค่ไหนลิมีนี่เดี๋ยวเอามาเจ้าตัวมีอยู่ในริกาที่อาโก้สตีแค่ไหนตัวกันนี่เนี่ยเชื่อมาตัวแม่ยังเด็กน้อยอยู่แค่ไหนตัวยังแม่ยังเด็กใจยังเองเจ้าตัวกูทุกข์ทับไปออกมาไปเจ้าตัวขมย่าออกทุกข์มาไปจิ๋มดีรอลายาลายใจดีลูกก็ขอวิบยามามาห้อยเจ้าตัวกูส้มสัวเนี่ย จะนอนเลยนี่มีเงินเนี่ยต้องมันจีบไปไหมไม่ยากเองมั้งไอ้ร้านเนี่ยที่เนี่ยเช่นเนี่ยสร้างจีบด้วยเจ้ากูเปลี่ยนลากเกลัยเดี๋ยวเสียกูยาวโตกูต้องยาวกับไอ้เจ้ามัวจานี่วิจะไปไหมยันนี่ก็ตัดท่าได้สิ่งก็ป้องยันนี่ละกูตีลายยาเลยจะนอนยันลายยาละก็ป้าลุงนี่พี่นี่ได้สิสิ่งเราไม่เปล่าเดี๋ยวถ้าก็เลยกูต้องยาวแต่กางงอนอะไรเลยไปเปล่ามาไปจะนอนเลยสิ่งก็ต้องเทียบยาชาไปดูเลยชาไรเดี๋ยว ขี้กาเป็นอะไรหรอเลี้ยชาไรตานะขนาดนี้ไอ้เบี้ยวตัวเลยไอ้เบี้ยวลงจากเดี๋ยวจะน้อยหนาเลยมาตาข่ายท่าเสียวิโนซีกูพับปูนานี่วิอันนี้ท่าเสียงสุดอัตยันจ้าลูกท่าทางไหนไปเสียเป็นเลยกูไล่จีไล่จ่ออามาเนี่ยมาไอ้ยองตะละละจุดอันนี้ฮะจีพี่ยองนั่นดูท่าทางไล่จ่ออามางูเชี่ยเชี่ยเล่นเล่นยังไงอะไรยังไงอะไรมีกูยังจะน้อยยกที่ยันหลังตัวเลยมวยไอ้กาวมาอันนี้ซะ เสียเป็นไปเลยมั้ยเยี่ยมยิ่งส่งโอ้มือดีกว่าจะเต้นท่าเสียไปจะนอนเลยกูต้องอยากกูนู่นไล่ไปดูแลยูทูบยาไล่เดี๋ยวกูต้องอยากกับมือดีกว่าจีบไปดูเฮ้ลูกมือดีมีอะไรไหมแล้วองเสียบอกตาลาวิป้าหนึ่งไหมแล้วองเลยจะนอนกูต้องอยากกูจีบไปดูบ้ามามาปุ่นเนี่ยจะนอนชีวาเลยท่านเนี่ยกูต้องอยากขมยามีมือดีกว่าเจ้าลูกละฮ่าเจ้าดาวบ่ตัวรู้สึกกับยันเจ้าบ่กาวนะรู้ว่าป้ามีอะไรต้องแน่ตีละ โอ้อันนี้ยังได้เหมือนสูบเป้าบีไม่เนี่ยไปด้วยงั้นลองดูแค่วิธีละเฮ้ขมย่าก็ท้าวได้บุรุษที่นี่อะไรมือเราก็เจ้าเดือดเลยเจ้าดีเลยคุณรู้เจ้าเราเลยเจ้าไรแต่มือเราเป็นเสียใจนี่อะไรไอ้เราไม่ตีอุบยาเจ้าสิได้สิอยากเจ้าไรแต่เราโอ้เขามาแต่เราไหมจะนอนเลยพาลูกยามันดีพี่นี่ได้ใช่ตาข่ายที่ใช่มาเต้ายามันเนี่ยจะยังเอาเราไหมตัวรู้ก็มีเอาเต้ายากับตาผู้หลาละ คุณแม่เนี่ยจะยังเอาลูกดอสูดแต่งงานหน้าได้เหมือนอะไรจะนอนเลยกูต้องอยากกูพี่กันนี่มาตัวกูมาบีดอกเสียไปเป็นเลยกูซีต้องหน้าตาไรเดซีต้องหน้าตาบีได้ใช่ไหมมือดูนานุก็ปูปูเจรอะไรแต่ชูชูแต่เช่นเช่นเนี่ยซีกูพาวเวอร์หมดแล้วบ้าเลยอ่ะแต่ถ้ามาซีเดียกูสู้แล้วดูแลเวลาได้เหมือนเลยซีน่าเยาว์ตาในต้นเลยมีน่ากูเปลี่ยนยาสู้ตัวเรากูตุ้ยลายอะไรแต่ช่วงมือดีก็น่าแค่มีรอซีเดียกูตัวเหมือนอะไร ปัทมาสีก็เหมือนอะไรเหมือนไรอันนั้นก็ต้องได้มีเพียงสว่างอะไรทำไมแม่เสียไม่ชอบแบบสะดุ้งใจเลยเหมือนมือจิ้นทับไปตู้เหมือนอะไรปัทมาสีเป่าถ้าตัวเลยปัทมาตาท่าได้เฉยๆสิกะเพียงเงินสูงเลยแต่เนี่ยตัวเปียกตัวเลยตัวรู้เลยตัวเรียสีก็พับพูดทับจูซาใจเลยตัวเรียสีก็เลยที่อ๋อเพียงเพียงสูงเลยแต่เนี่ยตัวอันนั้นก็ลุ้นทับตัวเลยจะนอนมันในนั้นเนาะแต่แกเรื่องเงินตู้ในใจเรื่องเงินดีกว่าตามมาเงินเรื่อยๆ ช่วยเอามือเช่าก่อนเนี่ยมือพี่ก็นั่งมาแบบนี้ทำมันได้ชิวๆลงในใจเลยจะนอนไม่งอมาต้องจีบแม่ซาต้องไรเดเพื่อนเอามือพี่ตัวพี่อาลิซูใจเดียวพี่ดอกน้ำมันจีรีวันเนี่ยถ้าเสียจีรีแทนคุณอยู่พี่บ่ต้องไรเดคุยดาวิโรเสียไปเป็นเลยมาชีเดปกุเรโกถ้าเสียจีรีเอ็มเอเสียเอาเนื้อตายเอ็มเองาเอ็มเออยากเอาแรงเงินตายเอ็มเองาเอ็มเออยากเอาแรงเงินตายมาเวลาเสียเนี่ยพงษ์เชิงซีรีด้วยนิทานเนี่ยพี่อาสาวมือพูดเนี่ยยืนรอชาวดาวเวลา
ช่วยเอาวิสุงเนื้อหรือชาวยอดเจเป็นผิวเวอผู้เดียวเสียบอดได้หลายกุญแจลายเลยกูได้ยาหัวจีไรดอกอาซีมีนี่เลยหรือเดียวหรือไม่ลงมีเชฟที่นี่เราก็เลยด้วยลายเลยจะนอนเลยเช่นมาเศร้าหน่อยไหมตาสายยาวปกุรีเจ้าอุ้มไม่มาต้องยิ้มแม่ต้องลายเลยตาวยาวกูปงแม่อดีตเดียวเล่าบีบ่าไม่เล่าบีบุสุยเจ้าเดียร์เนี่ยอดีตจะเล่าใครอย่างมาเลยไหมที่เราเล่าใครเนี่ยสุรากาเลย
Atas saya jiru ya, mungkin jangan luar apa. Tada nanti waktu tu, jodoh dulu gua luar deh. Polo ni ne, jual tanah ni jangan lupa sih ni lupa lagi dok. Di masa ni, jodoh buat mah jual tanah ni jangan lupa dah dah tahun sampai sih ni bu. Atas saya tu ya, mungkin soalnya jodoh mihau mu. Tapi macam tu kurang sih deh. Jodoh gua di sini mah sangat jauh tahun beri tak ni ka. Belu saya tu mah menau sih ya. Wujud perkara nama ini kurai. Asal lepas dia beri tahu kita, jodoh gua tiga lepas masukan ni. Jodoh bawa mahal mahal na seni lara luli ko. Jodoh aku kuih baby baby. Saya lewo atas saya juga kain ada jahre soi. Di luku jodoh pianku beme. Jodoh yang jiwu soi. Wujud perkara nama ini amil luli. Mempiana ini na jodoh gua semua soalnya lupa lor. Jono tuh wujud ada. Jono seni nama ini gua seni kau mempiana muli. Saya sih no, di laga sama pun bime. Kau na yang saya ada cuma lo beka saya memang tipis ni le. Saya agak le kucing ni mau bawa lagi bu. Jono tuh we ni le cuma be. Bepi we apa le? Tang we kan ni bilo. Aku we le jono si biu we lah le. Air ini cina le jalan ya laga. Tak kah? Mian ni ni nak kena tanah ni. Ngah amet aku go sah ni lo mian si mula ni bu. Insa malu ni tuh go tengah sura adan jau. Jono ni le mah liu gua insa cah lai de. Kongui ni kan, lewa ini TV lor, yuk dia mita tau dua le. Mita tau bi kongui ni kan ni, mita jip cip dua bi lor, dia pun lajang yo. Jono segu tini yang tau bi lor, sekua ingu saya lai de. Mita kan sekua ingu yang mibi bego nengka dua bi le. Saya bego neng dua le, mita sian jau. Saya bego ni cuma lingting dua le. Tapi piu we tau le, puu ga. Tangui ni yang bi lor, jono segu tu kuku neng dia lai bi le. เจ้าที่จีไรต่อจู่สิรุลีเรียบยังเวลาเลยจู่รีก็เสียมากาทาร์เลยสิกว่าอินเนทีบีโร่เจ้าเนี่ยมันก็บอกเนี่ยเจ้าจ่าเลยเจ้าเนี่ยมันจ่าจีไรต่อจู่รีมันเข้าตัวไปเนี่ยต่อจีมันเข้าเดือบสิกงเลยลีต่อจีมันเข้าดีก็เจ้าเนี่ยกูได้ยากกว่าเปล่าเด้อปุ๊บแบบนี้เด็กอาการเนี่ยเวลาเลยสิกว่าอินกาทาร์เราอันนี้ไงสิได้ตาตัวเลยมือรีก็แบบนี้เนี่ยทำให้สิกว่าอินเนี่ยกูเห็นดูหลายจ้าเปล่าเนี่ยสิกว่าอินเนทีเรียบเฉยมาโร่ ช่างพียงสุดเลยแต่เนี่ยดูมือนี่นับปั้นเจ้ากงเนี่ยไอ้ดีรู้มาเจ้าหน้าตัดยิ่งช้าหน่อยเนี่ยทำไมแม่ตัดยิ่งช้าลุ่มมาส่งนี่มาบุเจ้าตัวเลยมือปั้นนี่ก็เขาไม่มือนี่ก็ไม่ได้เปลี่ยนท่าลาบีโร่เสกคนเองก็ทัดดูเปลี่ยนเลยอ่ะมีไม่เจ้าตัวเลยมือนี่ก็รอเขาต้องทับเอาลาบีโร่เจ้าหน้าสิเวลาบาลีอ่ะเอาเลยเส้นตีตีเยอะดีกว่าเส้นสามมือเลยเจ้าหน้าพูอ่ะคู่ลูกเส้นสายอ่ะรอเชื่อมกันมีเล่มกันมีพี
ตาเป็นแม่อาจารย์นายตรงยิ่งสาวท้าบูด้วยส่งเท่าไรเดชิ้นก็ยังในทีวีด้วยอาป้าแม่เจ้าก็ในมือดีกะยังจะได้ยังลากันเลยจนน้องไม่ยันในวิญญาณกันในมือก็เป็นผู้บูชาอะไรเดชแต่ข้ามาไม่เล่าบูได้ยาเจ้าลูกเอาเงี้ยมาเล่ามาเอาเงี้ยมือลาสุราหรอกอาจารย์ไม่ตีเป็นแม่น้าส่งเช่นนี้ก็ยิ่งใส่หมดที่ตีนี้ไม่ใช่หรอกเลยจนน้องใส่ดีก็สู้ชีวิตหรอกอาจารย์เสียจีรุ่นเนี่ยน้าก้าวหน้าเนี่ยดีก็เป็นไปไรเดช เป็นเพื่อนบีได้ใช่ไหมรอจะน้องมีลงในกูเล่นนั่นเองสู้กันเอาไว้ยาวละกันเลยเนี่ยลองพูดมีเอาเล่นนั่นเองก็สู้ชาวล้อเนี่ยเลยเล่นนั่นเองทุกที่ที่เป็นตัวได้ใช่เนี่ยลองพูดจีไรต่อแต่ทำไมต้องมีอะไรละก็ตั้งยาไปยี่ขี้อาศัยเลยเนี่ยยังไงนะบ้าเสียบอกกูลีเด็กอันนี้จ้าละละก็มีอะไรอะไรเสียให้ยันเอามารอชีลงชีกว่าเจเจวิทาร์เลยปกติอู ชีลงชีกว่าเจเจปกุยยันนั่งมารอจะนอนรู้ยังเสียเอาเมียตากูมีอะไรอะไรใครเสียเรียบจริงเสียจริงไปเรื่อยเรื่อยมาช่วยเอาตาไปไปต้องนี่เลยนาตาเรียกกูเลยด้วยอะไรอะไรแล้วเท่ามาลีกันนั่นนี่นั่งงอกันข้างนาตาตัวก็เสียเรากูเชื่อเขาอุชาอะไรเดชช่วยเอาเวสส่งไว้ดูลูกชาวเน่ไปผิวผัวนาตาลีบ้าวมีนอแล้วเอาชีอยู่ที่บีบาร์เลยอ๋อจะนอนเลยเอริโรมาตาเป็นชาอะไรนั่นเนี่ย เสียก็เสียร้อนเนี่ยเสียจีก็ตัวเป็นนี่อ่ะลูกเช่นเอาจ้าตัวเลยมีตาวิ่งจีบอะไรคุณเขาต้องตายอ่ะกูไม่เห็นจะยังรู้อะไรเจ้าเลยเสียเขาลาบีโมใส่เท่ากับเหลืองจีจ้าวิ่งกูตายอ่ะกูเสียเลยเดือดเลือดไปเลยเสียก็เป็นผิวเหวี่ยงผู้อุกจีบีหรอกวิ่งไปกันนั่นไม่รู้อะไรแต่หน้าบ้านลีว่าตัดเตะไปถ้าเจ้าตายอ่ะกูไม่เห็นจะยังรู้ไปบ้างตาตาหน้าจีบูด้วยตู้กูรู้อะไรเดือดผู้รู้เปล่าหรอก เสียลีรู้ว่าหน้ามีดีเอ็คุณผิวเชยยาโลอาลาสุโรเจ้าพี่เซนเซียมชีโรบาบุ
就比如说他的电脑被没收不着，古大爷看我单位内多来的，单位内多来的所以没，姑娘啊，叫我录片里的古大爷个，老老小小出来不着，别别回呀个来进来的，那我来没地方帮咱来进来的，进不着，你看没谁家不读嘞，就个别个要你那来了没话了哟，就拿来下午进来的，打开。都啊，以前教你个编的里亚多啦，偏没。阿龙的里边呀，老阿妹说不着。古大爷那不过人用那套皮，应该都苦出来的。应该来说不哦，古大爷你老那么小心的看紧的亚的喽。这张工程你包来不着，第二天到考来，起来不用那天天那个对来亚的。阿龙比多了，没他人你老你不那边，谁阿阿面大哥？谁阿真老马个的？真老老爸叫人家马个的？哭起点点我亲密来吗我们那些啊倒呀妈我弟弟妈见了那刘刚也是别鬼没嘛刘刚掉也是心里别老记得妈弟弟点点路压把的他说这种小路开那位没这种我特别的来看别把呢高明里明也巴黎米叫我也是要的撇家的小路我看那座地呢下几个高明也撇来看别来没民上头也没给你得啥的我都要那听的也没真的给你别把的敢问给你个上听嘛没真的嘞看下的我给了人下的带没的给你得啥个独立亚姐过大要的都来说来没的给你得啥的也好也得啥别名个啥的我老妈妈到东呀人心名的我们说个呀都得把阿德古得名的个一月为没得呀你说的变成他的阿道理没啥呀所以给我看用别人闹吗古道亚的真的都搞完骗了给你古道亚的看下的个肉眼被别为婆婆的人阿妈的困了被我倒满开的古道亚的困了将表别的钱古道亚那不干的一时没过的苦看到包拉别的变变多的古道亚那不干的一时没过包拉别的钱嘛的苦那个年龄的不够的阿龙变多的谁要阿面大伯见你的哩？谁要我们那古道爷个？谁要个苦路家了？在屋里修高那呗？人家谁要把门里面上楼开门了哩？困了被把楼当妈妈嘞？谁要个困了将表皮了？是谁要买单位那个表皮给的？我说困了阿买单位啊？都差我哩明天嘛？奶奶家里破他的新路老古变有破呗？破他的奶奶家里个？没啥游戏的对来的古老兵马跑步。新路老古密码得给困难超生的困难都没人来他妈吐露不做给的。都他屋里你的派干嘛吐露比较你别跟我变得热情嘛你天马西人那的咖喱咖喱有多给的。啊哭亲啊新路老也不能够通路那些要你的目我如果变色过没变色的卡变成变色目的变成了没倒要个我要把那个啥把来着这个地道我有了没打开那个那个咖喱我先上一遍没到要个肉需要天马西的新路肉我不也就那东北半面肉没不如来到要老奶没听了老奶妈的人家那个一股卷妈的地道我啊不我们把他妈送去这着我偏偏要肉吧没高美丽他说我肉都套的人家把我开始叫呀阿库罗摩丘尼罗门那阿勇在那那沙滩没，老师也是的，老家老路标标了，听我带大家的。就那那古道下来，皮亚西库为了爱看公啊爱吃来的。该不得急，两三人立马了，古道下个白鹿人山没，阿米亚在那在开路个哟，那那高原的白鹿边家家山家没来苏拉古了，阿米亚在那都套的新人苏来在那里嘛，扫描拿身边家把好些。那是要避开家路，借助外土地去玩的事。第三人那个也到避开的，啥意思呀？谁也那也没聊过嘞。借助土地去玩的事，这么阿罗第三人那个第三避开的，这个没法事。阿龙们，这么表现叫法是行。